హాయ్ అండి. ఈ వీడియో ఎడిటింగ్ మీకు నచ్చిందా? నాకైతే ఇంట్లో జరిగే పనులు, వాటి యొక్క సౌండ్స్ ఇలా రికార్డ్ చేసినవి వినడం అంటే చాలా ఇష్టము. మీలో ఎంతమందికి అలా సౌండ్స్ వినడం అంటే ఇష్టము లేదు అన్నది కింద కామెంట్స్ చేయండి. అండ్ నేను అందరి నుంచి తెలుసుకోవాలనుకుంటున్నానండి. ఈరోజు ఇలా ఎడిటింగ్ చేశాను కదా నేచురల్ సౌండ్స్ తోటి, ఇలా ఎడిటింగ్ చేయడం మీకు నచ్చిందా లేదా నచ్చలేదా అన్నది కింద కామెంట్ చేయండి. నచ్చితే ఇలా ఎడిటింగ్ ఇంకా చేయమంటే కమింగ్ బ్లాగ్స్లో అప్పుడప్పుడు ఇలా చేస్తానండి. మీకు నచ్చిందా లేదా, వద్దా, కావాలా అన్నది కింద కామెంట్ చేయండి ప్లీజ్. అండ్ ఈ బొమ్మ ఉంది కదా హౌస్, మా షాను దాని పప్పీ కోసం ప్రిపేర్ చేసింది, బాగుందా లేదా అని అడగమంది మిమ్మల్ని.